เปิดครัวซากุระ มื้อนี้ก็มีออเดอร์ข้าวกล่องเข้ามาแต่เช้า แม่ครัวข่อยก็บ่รอช้า สี่แม่ครัวยอดกุมารของข่อย บ่ว่าสิเป็นแม่ครัวนิด แม่ครัวนา แม่ครัวตา แม่ครัวติ่ง เพิ่นก็ได้เข้าประจำการ เตาไผเตามัน ข่อยก็เพิ่งสังเกตว่าชื่อแม่ครัวข่อย แม่ครัวนิด แม่ครัวนา แม่ครัวตา แม่ครัวติ่ง ชื่อก็คล้องจองกันดีดี ก็ย้อนเพิ่นได้มาอยู่นำกันล่ะเนาะ แม่ครัวข่อยตอนเช้าๆ ก็พากันอารมณ์ดีๆ อยู่ ต่างคนก็ต่างเฮ็ดหน้าที่ของเจ้าของ พอตอนสิเที่ยง รถขนส่งทะเลก็มาส่ง บ่ว่าสิเป็นอีปู ปลาหมึกกับกุ้ง ต่างคนก็ต่างเฮ็ดซ่อยกัน หลังจากนั้นบ่โดนแม่ครัวก็ได้มาส่งหมู สงสัยแม่ครัวข่อยน้ำตาลเริ่มสิตก เทิงหิวข้าวเทิงออเดอร์ก็เข้าหลาย โดยเฉพาะแม่ครัวอึ่ง เดี๋ยวเบิ่งข่อยว่าแม่นสิหยุมหัวข่อยพุ้นล่ะ ด้วยความออเดอร์หลาย ข่อยก็ลืมบอกแม่ครัวน้องนิดเฮ็ดอาหารกลางวันให้พนักงานกิน แม่ครัวตาเทิงฝนมีดเทิงเหลียวเบิ่งข่อย ข่อยก็ย้าน ด้วยความโมโหหิวของแม่ครัวติ่ง เพิ่นก็ได้บอกว่า บอกแต่เฮ็ดกับข้าว บ่บอกกินข้าวจักเทื่อ เพิ่นเว้าแล้วเพิ่นก็หัว ข่อยก็ย้านแม่ครัวติ่งหยุมหัวข่อยอีกคน ข่อยก็เลยบอกแม่ครัวน้องนิดไปเฮ็ดอาหารกลางวันให้พนักงานกิน ส่วนอาหารกลางวันมื้อนี้ก็คือพร้าหมู เป็นเมนูถนัดของแม่ครัวน้องนิด ข่อยก็ได้บอกแม่ครัวน้องนิดให้ใส่ผักหลายๆ เพราะแม่ครัวข่อยบ่มักกินหมู มักกินแต่ผัก เพิ่นก็เลยพากันหุ่นดีทุกคน แม่ครัวน้องนิดก็ใช้เวลาเฮ็ดบ่โดน ตอนนี้ก็เฮ็ดเสร็จแล้วพร้อมเทให้พนักงานกิน เบิ่งจากสีสันแล้วเป็นตาแซ่บของแม่ครัวน้องนิดอีหลีตั่วล่ะ แม่ครัวข่อยก็บ่รอช้า พากันตั้งวงกินข้าว บ่มีไผเอิ้นข่อยกินข้าวจักคน ส่วนแม่ครัวอึ่งเพิ่นคือสิหิวข้าวแฮง ไปนั่งกินข้าวผู้เดียวบ่ปากบ่เว้านำไผ ส่วนแม่ครัวตาเพิ่นได้กินข้าวแล้วเพิ่นก็ยิ้มออก มื้อนี้แม่ครัวตาแต่งหน้าธีมคริสต์มาสว่าซั่น มื้อนี้เพิ่นสิมาแนะนำเมนูใหม่เมนูเด็ด เป็นเมนูตำซั่วสับปะรดปูนาดอง น้ำปลาร้าแซ่บๆ นัวๆ กินกับปูนาดอง ตัดด้วยความเปรี้ยวอมหวานของสับปะรด เข้ากันดีอีหลี เมนูนี้มีขายอยู่ร้านซากุระเด้อ ผู้ใดอยากกินก็มาสั่งได้เด้อครับ